Assalamualaikum. Hello bhai brother, my name MDR back to welcome BTS Roast YT. আজকে এই হিজদাদেরকে নিয়েই খেলা হবে। তো আজারা গালাগালি না করে দিই, সোজা ভিডিও শুরু করি। ये मंच कालो कानमा चालो बुन्ने पालो मजा नहीं आ रहा है। मेरा दिल ये पुकार मजा नहीं आ रहा है। रुको जरा, सबर करो। बोला धक्का बुक्की नहीं करने का, आराम से लेने का। हाँ ये मंच कालो कानमा चालो बुन्ने पालो तेरो आको चुक्को ताको कस्तो चाटो मैले आको खान लाग्यो तात्यो पारो एकदम सारो दिनमै तारो हेर्को सारो काप्दो तारो तेरो ढाडो अनि पारो लुगा चारो मजा आया। একে ভাই BTS এর পূর্ণরূপ জাতি জানতে চাই। आज आज अभी अभी BTS এর পূর্ণরূপ হলো বাংলাদেশ টয়লেট সার্ভিস। नेक्स्ट We define you one of a kind, but you mash up my mind. You have to get declined, oh Lord. ভাই আমি বুঝি না ওরা কেমনে হয় ছেলে, এরা হাতে দেয় চুরি কানে দেয় দুল, এরা আবার নাকি বাংলাদেশ ছেলেদের থেকে অনেক বিউটিফুল। नेक्स्ट Hey y'all, come look at this. ये मंच कालो कानमा चालो बुन्ने पालो तेरो आको चुक्को ताको कस्तो चाटो मैले आको खान लाग्यो तात्यो पारो एकदम सारो दिनमै तारो আমি যদি বিটিএস দেরকে বিয়ে করার চান্স পাই তো আমি বিয়েটা করব কিনা, তো আমি যদি বিটিএস দেরকে বিয়ে করার চান্স পাই তো আমি সরাসরি বিটিএস দের মুখের উপর নয়টা না বলে দেবো, বিটিএস দেরকে রিজেক্ট করে দেবো। আমি যে ছেলে এই জন্য ছেলেদেরকে বিয়ে করতেছি না তা না, ছেলে হয়েছি বলেই যে বিটিএস দেরকে রিজেক্ট করছি তা না। আসল ঘটনাটা হচ্ছে আমি যদি বিটিএস দেরকে বিয়ে করার চান্স পাই তাহলে প্রথম রাতেই আমি কিডন্যাপ হয়ে যাবো, আর কিডন্যাপ হওয়ার পর সকল আর্মিরা মিলে আমার সাথে যে কি করবে সেটা ইতিহাস। বিটিএস ভিকে নিয়ে 3 বান্ধবীর মারামারি। আজকে আমি অনেক খুশি, কেউ যদি প্রপোজ করতে চাও করতে পারো। ও মা, তাই নাকি? তাই আই লাভ ইউ বেবি, তুমি শুধুই আমার, শুধুই আমার। চুপ শালা নাক বুচি, তোর তো নাক বুচা, ভিতর হইতে যাবে কেন? ভি শুধুই আমার, আমার। আইছে একটা কাইল্লা একটা নাক বুচি, ভি নাকি আবার ওগো। চুপ, ভি শুধুই আমার। मेरे कोलो कोलो लंगे देसी सब वांगू डंगे देसी, तभी तो तुझी से दिल लगा लिया। मेरी अख तो बची ना तो तेरी कोई हसीना। শালার কে বলবে এটা একটা ছেলে? আমার তো এখনো বিশ্বাস হচ্ছে না, আমার তো তাকে দেখে মোমবাতি মালিশ করা শেষ হচ্ছে না। কিন্তু এটা ভুলে গেছে জাতি, তারও আছে আমাদের মতন একটি মোমবাতি। সো আজকের মতো বিদায় নিচ্ছি প্রিয়, ভিডিওটি ভালো লাগলে পেজটিকে ফলো করে দিও, আর যদি ইউটিউব থেকে দেখো ভাই তাহলে চ্যানেলটিকে সাবস্ক্রাইব দেখতে চাই। Psych, that's the wrong number.